手哦，閣共分我茶哈。來哦哈，來零元哦。哦，咱這講過來哦，這个咱台中的這个人才，啊，這擺換咱台中的這个哦，烏龜師哦，來，過去來，歡迎歡迎，來。這个咱南部講的做單刀哦，講咱南部講的做單刀，是我們很常見的一種兵器啊，特別宋江陣裡面都有哦。那麼他們的這個單刀啊，是岡山高雄岡山的這個傳承哦。他這個表演者哈，哎，黃先生哦，咱咱原來做個校長退休的咧，好簡單哦。哎，閣有人單刀哦，來，過來就是𪜶永春吼，新聞的這个推仔員吼，這是咱大頭推仔真重要的一個重鎮吼。然後這个是咱劉安泰吼，來劉老師的義門吼，大頭推仔義門。